นี่คือภาพบรรยากาศเขาเจ้ามาต้อนฟ้อนรำที่บริเวณอำเภอเต่างอย หรือว่าศาลาการเปรียญของอำเภอ และมื้อนี้ซ้อมฟ้อนรำไปฟ้อนงานแห่ปราสาทผึ้งอยู่บริเวณศาลากลาง หรือว่าจังหวัดสกลนครนะพี่น้องเอ้ย ที่เราพาไปการเขาเจ้ามาซ้อมมื้อนี้ ซ้อมฟ้อนรำได้มื้อนี้ ซ้อมฟ้อนรำอยู่บริเวณศาลาอำเภอเต่างอยนะครับ บรรยากาศซ้อมฟ้อนรำ เสียงเงียบไปแล้ว เสียงเงียบไปแล้ว เดี๋ยวเบิ่งหน้า เดี๋ยวมาดู ดนตรีหายอยู่ ว่าง่าย ดนตรีหาย ดนตรีหาย ดนตรีหายก็เลยจึ้งไปของมันว่านี่ นี่ภาพบรรยากาศในงาน นี่ภาพบรรยากาศในงานเขาเจ้า ซ้อม ซ้อม ซ้อมนะ ซ้อมไปฟ้อน ซ้อมไปฟ้อนบริเวณศาลากลางจังหวัดสกลนคร ฟ้อนไปพุ้นละ พระธาตุเทิงชุมพุ้นละ งานแห่ปราสาทผึ้งพี่น้อง งานแห่ปราสาทผึ้ง จะมาซ้อม บ่ได้แต่งตัวเด้ ซ้อมแต่งกายธรรมดาไว้ให้ มาฟ้อนซ้อมรำก่อนสิไปมื้องานจริงเนาะ งานจริง นี่ก็ภาพยังบ่แม่นมื้องานนะ แต่มาซ้อมฟ้อนมาดูที่ได้ นี่จะภาพบริเวณในศาลาของอำเภอเต่างอยล่ะนี่ ถ้าว่าอำเภอเต่างอยเนี่ยเขาเจ้ามาซ้อมฟ้อนรำ สิพาไปท่านผู้ชมดูภาพบรรยากาศในงานมาให้เบิ่งได้ นี่นะงานบรรยากาศเขาเจ้ามาซ้อมฟ้อนรำอยู่บริเวณศาลาอำเภอเต่างอยล่ะนี่ นี่ภาพบรรยากาศในงาน เครื่องเสียงก็บ่เร้าใจปานใดนะ เครื่องเสียงบ่อยากคักปานใดนะ คนฟ้อนก็บ่เร้าใจว่าง่าย นี่นะภาพบรรยากาศในงาน ในงาน ทีนี้นะคือบริการนะคะ เดี๋ยวจะให้น้องยกออกมาด้านข้างนะคะ รบกวนก่อนค่ะ ถ้ามีท่านไหนยังไม่ได้ซ้อม เครื่องเสียงบ่อยากคักปานใดเนาะ ไทฟ้อน หรือว่าซ้อมในหมู่บ้านมาแล้ว ส่วนใหญ่ก็จะซ้อมในหมู่บ้านมาแล้วเนาะ มื้อนี้ยังบ่งามเด้อ มื้อนี้เขาเจ้ายังบ่งามเลย มื้อจริง มื้องานแท้สิงามกว่าเพิ่นนะมื้อนี้ นี่นะภาพบรรยากาศในงานซ้อมฟ้อนรำไปแห่ปราสาทผึ้งอยู่ศาลากลางจังหวัดสกลนคร นี่นะภาพบรรยากาศในศาลา